ป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้า อภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ ผู้ตื่น ผู้เบิกบาน สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป็นธรรมที่พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ ต่อนี้ไปขอเจิญฮับฟังธรรมะยามแลงจากตุ๊เจ้าวัดทุ่งตาด ตำบลหนองหาน อำเภอสันทราย จังหวัดเชียงใหม่ ขอยกมือ 10 นิ้ว กราบนอบน้อมวันทา นอบน้อมระลึกถึงยังพระผู้มีพระภาคเจ้า อรหันตสัมมาสัมพุทธเจ้า พระองค์นั้นผู้ตรัสรู้ชอบได้โดยพระองค์เอง โดยเสียงกล่าวของข้าพเจ้า ขอกราบนอบน้อมวันทาครั้งที่สอง ขอนอบน้อมระลึกถึงยังพระสัทธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า โดยเสียงกล่าวของข้าพเจ้า ขอกราบนอบน้อมวันทาครั้งที่สาม ขอนอบน้อมระลึกถึงยังพระสงฆ์สาวกขององค์สมเด็จพระสัมมาสัมพุทธเจ้า โดยเสียงกล่าวของข้าพเจ้า และขอถวายความนอบน้อมมายังครูบาอาจารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ ที่รับฟังอยู่โดยความเคารพ และขอเจริญพรมายังป้อออกแม่ออกศรัทธา โยมป้อโยมแม่ ผู้มีบุญ ผู้สนใจในธรรมทุกท่าน ที่ติดตามรับฟังธรรมะยามแลงทางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม 104.5 เมกะเฮิรตซ์แห่งนี้มาโดยตลอด โยมป้อโยมแม่ วันนี้เฮาก็มาอยู่กับกั๋น ในวันตี้ 2 เดือนสุดท้ายก็คือเดือนธันวาคม พุทธศักราช 2564 วันนี้เฮาก็มาอยู่กับกั๋น 1 ชั่วโมงโดยประมาณ โยมป้อแม่ตี้อยู่ตางบ้านตางจอง คงบางท่านก็คงจะอาบน้ำอาบท่า เพราะว่าช่วงนี้อากาศมันก็เย็นหนาว ก็โยมป้อโยมแม่ก็ เฮาก็ระมัดระวังสุขภาพร่างกายของเฮานั้นตวย โอ้ สร้างความอบอุ่น อาบน้ำก็หื้อห่มผ้าตวบ อาบน้ำก็คงจะหายหนาวเนาะ เออ บ่ใจ้ อาบน้ำแล้วเช็ดเนื้อเช็ดตั๋วก็ห่มผ้าตวบ สร้างความอบอุ่นหื้อกับต๋นตั๋วของเฮาเอง แล้วเฮาจะห่างไก๋จากโรคภัยไข้เจ็บ ศรัทธาญาติโยม วันนี้เฮาก็มาติดต๋ามรับฟังกั๋น ในนานาสาระ ในความคิดความอ่าน ในเรื่องราวต่างๆ ตี้เป๋นคำสอนขององค์สมเด็จพระผู้มีพระภาคเจ้า และครูบาอาจ๋ารย์ได้ก่อนไก๊เอามาเขียนและบรรยาย ตุ๊เจ้านั้นจะได้ศึกษามาพอสมควร กะโยมป้อโยมแม่ เดี๋ยวกั๋นเน่อ หาเสียงต้นเหตุตี้รบกวนกั๋น อ๋อ เดี๋ยวขออภัยกำเน่อพวก นึกว่าอะหยัง เสียงอะหยังมารบกวน ดังโฮ่โฮ่ฮ่าฮ่า เออ เอาละ มีสมาธิละเนาะ โยมป้อโยมแม่ วันนี้เฮาก็มาอยู่กับกั๋นในช่วงเวลาอันน้อยนิดนี้ ในวันนี้ก็มาอยู่กับกั๋น วันนี้ตุ๊เจ้าก็ได้หันว่า วิถีชีวิตของผู้คนเฮานั้น เกิดมา โยมป้อโยมแม่ ถ้าเฮาอู้ต๋ามหลักธรรมะ สิ่งตี้ครูบาอาจ๋ารย์ได้อู้สืบๆ กั๋นมา และก็เป๋นหลักธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ในวันนี้ก็จะอู้แหงในเรื่องตี้ครูบาอาจ๋ารย์ได้เอามาอู้เกี่ยวกับเรื่องชีวิต ตุ๊เจ้าจะเน้นหนักไปในเรื่องชีวิต ในเรื่องจิต หื้อโยมป้อโยมแม่นั้นกั๋นเป๋นส่วนใหญ่ ชีวิตของคนเฮานั้น เป๋นสิ่งตี้คนเฮานั้นเป๋นก๋านตี้เฮาเรียนรู้มาอยู่ตลอดเวลา เกี่ยวกับวันเวลาในก๋านตี้เฮาเกิดมาอยู่ในครรภ์ของมารดา ก็ถือว่าเป๋นก้าวแรกของชีวิตของคนเฮา และก็บ่มีกำว่าตี้จะถอยหลังย้อนกลับมันไปได้ โยมป้อโยมแม่ เมื่อเฮาอยู่ในครรภ์ของมารดาแล้ว บ่ว่าก๋างวันและก๋างคืน เริ่มมีชีวิตขึ้นมาแล้ว ก็มีก๋านตี้จะบ่ายหน้าสู่ในอนาคต ไปสู่วัยต่างๆ และวันคืนบ่หวนตี้จะกลับคืนมา หื้อหมู่คนเฮาตังหลาย ผู้คนเฮาตังหลายนั้น จะมีความพร้อมและมีก๋ำลังตี้จะต่อสู้ชีวิตของคนเฮาไปต่างๆ นานา ตลอดจ๋นเถิงก๋านศึกษาชีวิตนั้นเอง เมื่อเฮาต่อสู้ไปแล้ว เป๋นสิ่งตี้จะสังเกตและหันได้ว่า ความแก่ ความเจ็บ ความต๋าย ซึ่งเป๋นอุปสรรคในก๋านดำรงชีวิตของคนเฮา มันก็จะต้องบ่ายหน้าไปทุกภพทุกชาติอย่างนี้เป๋นต้น เหมือนวันเวลาของเดือนของปี๋พุทธศักราช 2564 ถ้าเฮาสมมุติปี๋พุทธศักราช 2564 นี้เป๋นคน ก็ถือว่าต๋อนนี้ก็มีความแก่ง่อม เริ่มวันเวลาตี้จะนับถอยหลังไปสู่วันสุดท้ายอยู่เสมอไป เปิ้นฮ้องว่า สัตว์ทั้งหลาย จะเป๋นมนุษย์ สัตว์เดรัจฉานก็ต๋ามตี้เกิดมาอยู่บนโลกใบนี้ ต้องถูกชาติชรามาย่ำยี ทำหื้อเฮานั้น จะเป๋นสิ่งตี้เฮาจะหันได้ว่าเหตุก๋ารณ์สิ่งเหล่านี้จะเกิดขึ้นกับในชีวิตต๋นตั๋วของคนเฮานั้นทุกคน บางคนก็ต๋ายในครรภ์ บางคนก็เกิดออกมาต๋ายก็มี บางคนเกิดมาได้ 5 ขวบ 6 ขวบต๋ายก็มีมากมาย และผู้คนเฮานั้นชอบมีความประมาทในชีวิต ในกำว่ายังหนุ่มอยู่ ยังบ่เฒ่า ยังบ่เถิงเวลา และก็เป๋นสิ่งตี้เฮาจะหันได้ว่าชาติชรามรณะเหล่านี้ มันเริ่มย่ำยีตั้งแต่แรกในวันตี้เฮาปฏิสนธิ หรือว่าอยู่ในครรภ์ของมารดา และก็เป๋นสิ่งตี้จะหันได้ว่า แล้วเฮาจะทำอะหยังหื้อกับจิตใจ๋ของคนเฮา ตี้จะเป๋นจีวิตตี้จะนำพาเฮาไปทุกภพทุกชาติ นั้นก็คือเฮาจะหลีกภัยเหล่านี้ได้ก็คือก๋านบำเพ็ญธรรมนั่นเอง ศรัทธาญาติโยมตังหลาย พญามัจจุราช บ่เว้นใผสักคน แม้จะเป๋นพระราชา จะเป๋นเสนาบดี เฮาจะหันได้ว่าพระราชาผู้มีความเกรียงไกรในก๋านเอาชนะกองทัพ ซึ่งจะมีพลทั้งสี่เหล่าก็ต๋าม จะเป๋นพลจ๊าง ม้า รถ ทหารราบ บ่ใจ้ทหารราบ ราบก๊อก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  บ่ใจ้เนาะ ทหาร ทั้งทหารราบ ศรัทธาญาติโยมตังหลาย มันก็เป๋นสิ่งตี้บ่น่าพึงกั๋ว ในก๋านรบในตี้จะเอาชนะนั้นศัตรูได้ ศัตรูตี้เฮาบ่สามารถตี้จะชนะได้นั้นก็คือพญามัจจุราช พระราชาบางพวกนั้น มีแวดล้อมไปด้วยพลจ๊าง พลม้า พลรถ พลทหารราบ เพื่อตี้จะหยุด เปิ้นฮ้องว่า จะหลุดป๊นแห่งน้ำมือของศัตรู อาชาติศัตรูต่างๆ ศรัทธาญาติโยมตังหลาย มันสามารถตี้ยังป้องกั๋นได้อยู่ แต่บ่อาจตี้จะล่วงป๊นแห่งกำว่าพญามัจจุราชได้ พระราชาตังหลาย จะเป๋นผู้แก้วกล้า มีความสามารถตี้จะสั่งอย่างใดก็ต๋าม จะทำลายข้าศึกมากมาย แต่บ่สามารถจะย่ำยีพญามัจจุราชได้ มนุษย์คนเฮาก็ต๋าม จะบวงสรวง ทำบวงสรวง เปิ้นฮ้องว่าในนี้จะทำหื้อยักษ์ปีศาจหรือว่าเปรตตังหลายแม้จะมีความเกรี้ยวกราด ย่อมจะสงบพิโรธได้ แต่จะทำหื้อพญามัจจุราชนั้นยินยอมบ่ได้ นี่ก็เป๋นสิ่งตี้เฮาจะหันว่าอะหยังพญามัจจุราช มัจจุราช นั้นก็คือความต๋าย คนตี้เฮาทำผิดฐานะประทุษร้ายของพระราชา หรือว่าต่อพระราชสมบัติก็ต๋าม พวกตี้มีความเบียดเบียนประชาชน ก็จะต้องมีก๋านติดคุกติดตาราง แต่ก็ยังมีกำว่าอภัยโทษนั้นได้ แต่จะทำกับพญามัจจุราชหื้อผ่อนผัน ผ่อนปรนอภัยโทษนั้นบ่ได้ ในตี้นี้ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า จะอยู่ในฐานะอะหยังก็ต๋าม จะเป๋นกษัตริย์ พราหมณ์ แพทย์ สูท จัณฑาล ถ้าบ้านเฮาก็ฮ้องว่าคนตุ๊กข์คนยาก เศรษฐี มหาเศรษฐี อย่างใดก็ต๋าม มันก็บ่สามารถตี้จะเป๋นสิ่งตี้เฮาจะหลบหลีกหนี จะมีศักดา มีอำนาจบาตรใหญ่กั๋นในอย่างใดก็ต๋าม บ่สามารถตี้พญามัจจุราชบ่มีความเกรงกั๋ว ในก๋านตี้เป๋นกษัตริย์ พราหมณ์ แพทย์ เป๋นเศรษฐี มหาเศรษฐี เป๋นผู้มีฤทธิ์เดชอย่างใดก็ต๋าม และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า อะหยังตี้จะฮักษาจิตในก๋านย่ำยีของคนเฮานั้น นั้นก็เป๋นสิ่งตี้เฮาก็ย่อม เปิ้นฮ้องว่า ธรรมะนั้นแล ย่อมฮักษาผู้ประพฤติธรรม ธรรมตี้ประพฤติดีแล้ว ย่อมนำสุขมาให้ นี้เป๋นอานิสงส์ในธรรมตี้มีความประพฤติดีแล้ว ผู้ประพฤติธรรมย่อมบ่ไปสู่ทุคติ ธรรมกับอธรรมสองอย่างนี้ จะมีผลเสมอกั๋นก็หาไม่ อธรรมย่อมนำไปสู่นรก ธรรมย่อมไปถึงสุคตินั่นเอง เจ้าป้อเจ้าแม่ ในเรื่องนี้ ก็เป๋นสิ่งตี้คนเฮาทุกคนฮู้กั๋นทั้งนั้น คนเฮาทุกคน ก็เริ่มมีปัญหาวุ่นวายต่างๆ ในวิถีชีวิตของคนเฮา มีอยู่หลากหลายเรื่องราวตี้เกิดขึ้นในวิถีชีวิตของผู้คนเฮาก็ต๋าม เฮาชนะอื่นๆ ได้หมด แต่เฮาชนะแห่งพญามัจจุราชนั้นบ่ได้ พญามัจจุราชบ่ได้รับสินบน บ่ได้ เปิ้นฮ้องว่ามีความเสมอภาคและมีความยุติธรรมกั๋น เมื่อเถิงกาลเวลานั้นไป สิ่งตี้คนเฮานั้นควรจะกระทำกั๋นนั้นก็คือก๋านประพฤติปฏิบัติธรรม ก็คือก๋านเรียนฮู้นะโยมป้อโยมแม่ ก๋านเรียนฮู้และหื้อเฮามีหัวใจ๋เป๋นธรรมะ เป๋นธรรมะแล้ว เมื่อเฮาประพฤติปฏิบัติธรรม โลกก็จะย่อมมีความสรรเสริญ และเมื่อเฮาจากโลกนี้ไป เฮาก็จะต้องมีความบันเทิงเกิดในตี้ดีก็คือสวรรค์นั่นเอง เฮาจะหันได้ว่า หมู่มวลมนุษย์ชาวโลกเฮาตังหลาย ถูกพญามัจจุราชประหัตประหาร ถูกชราปิดแวดล้อม ถูกศรแห่งตัณหานั้นทิ่มแทง พล่านไปด้วยความปรารถนาตลอดทุกเวลา อันนี้ก็เป๋นสิ่งตี้โยมป้อโยมแม่เฮากำลังได้มาดูสังเกตว่า คนทุกคนน่ะ ย่อมเผชิญเจอเหมือนกั๋นทุกคน แต่เฮาเกิดมาแล้วเนี่ย เฮาได้ประพฤติปฏิบัติธรรมอะหยังพ่อง แต่เจื้อมั่นว่าโยมป้อโยมแม่ตี้ฟังธรรมนี้ วิทยุนี้ ก็คือก๋านประพฤติปฏิบัติธรรมเช่นเดียวกั๋น ก็คือก๋านเป๋นสุตตมยปัญญาเกิดขึ้น สุตตมยปัญญา ปัญญาอันเกิดจากก๋านฟัง ถ้าเฮาฟังแล้วเฮาพิจารณา โดยก๋านตี้เฮาฟังแล้วมีเนื้อหาสาระ เฮาฟังแล้วเก็บเอาไปพิจารณานำประพฤติปฏิบัติ แล้วสอนจิตใจ๋ของตั๋วของเฮาเอง ก็จะทำหื้อเฮานั้นมีความเปลี่ยนแปลงเกิดขึ้น ทุกสิ่งทุกอย่างคนเฮานั้นมีอดีตเหมือนกั๋นทุกคน อดีตทั้งดีและบ่ดีมีเหมือนกั๋นทุกคน แต่เฮาจงเอาปัจจุบันขณะ หื้อเฮานั้นมีจิตใจ๋อันเป๋นบุญเป๋นกุศล ทำไมโยมป้อโยมแม่มีความผูกพันในก๋านฟังวิทยุ เมื่อเฮาฟังใหม่ๆ บางครั้งบางคราวจิตใจ๋ของเฮาก็ยังบ่มีความเปลี่ยนแปลงเตื้อ ถ้าเฮาฟังสองสามครั้ง เกินสองสามครั้งไป เฮาก็จะมีความคุ้นชิน และจิตใจ๋ของเฮานั้นก็จะผูกในเสียงธรรมะ ในเสียงพระสงฆ์องค์ข้าเจ้าพระนักเผยแผ่ ทุกรูป แต่ละช่วงระยะเวลา แต่ถ้าว่าผู้คนเฮาฟังแต่เสียงว่าตุ๊เจ้านี้เสียงเพราะ อู้ม่วน อู้ตุ๊เจ้าต๋นนี้อู้สนุกสนานไป และเฮาบ่ได้กรไกเอาสารเหล่านี้ไปกึ๊ดพิจารณา ก็ถือว่าเฮาก็บ่ได้ปฏิบัติธรรม โยมป้อโยมแม่ กำว่าปฏิบัติธรรมนำสุขมาหื้อ ก็คือก๋านตี้เฮาประพฤติปฏิบัติธรรม โยมป้อโยมแม่ อย่างเช่น ถ้าเฮามีหลักแห่งกำว่าพรหมวิหารสี่ หลักแห่งความเมตต๋า สงสาร ยินดี และวางอุเบกขา วางจิตใจ๋เป๋นก๋างนั่นเอง แค่นี้เฮาก็จะหันได้ว่าเฮามีความรักต่อคนรอบข้าง ต่อมวลสัตว์ต่างๆ และเฮาก็จะหันแห่งความเมตต๋าของคนเฮานั้น เฮาไปตี้ไหน จะมีสัตว์สิ่งกิ่งห้วยนั้นจะเข้าใก้ต๋นตั๋วของเฮา โดยหันว่าเฮานั้นเป๋นผู้มีจิตเมตต๋า จะเป๋นสุนัขก็ต๋าม จะเป๋นแมวหรือนกก็ต๋าม โยมป้อโยมแม่ ก็เป๋นสิ่งตี้เฮาก็ลองสังเกต นกเขาในช่วงนี้ มันก็ออกหากิ๋น แม่เจ๊าก็ฮ้อง ฮ้องอยู่ตลอด กรุกกรุก กรุกกรุก บ่ใจ้ว่ากู้ กู้ กู้ อี้บ่ใจ้นะ โยมป้อโยมแม่ เฮาก็ลองสังเกต และเฮาลองเอาข้าวสารก็ต๋าม อะหยังก็ต๋าม ตี้มันเป๋นอาหารนก ลองหื้อมันกิ๋น เมื่อมันมีความคุ้นเคยแล้วว่า บุคคลคนนี้เนี่ยมีความเมตต๋า บ่เป๋นอันตรายต่อเขา เขาก็เข้ามาเข้าใก้และหื้อเฮานั้นสัมผัสได้นั่นเอง นี่ก็เป๋นสิ่งตี้เฮาหันได้ในความประพฤติ ถ้าเฮาเป๋นไปได้ ในก๋านตี้เฮาได้ประพฤติปฏิบัติธรรม จะเป๋นทาน อันนี้เฮาก็หื้อต๋ามตี้เฮาสมควรตี้เฮาจะทำบุญสุนทานเต้าตี้เฮามีนั้นได้ แต่สิ่งตี้มากตี้สุดนั้นก็คือหื้อ ก็กำว่าวิทยาทาน หื้อความรู้ สูงตี้สุดกว่านั้นก็คือกำว่าหื้ออภัยทาน อภัยเนี่ย ศรัทธาญาติโยมตังหลาย เฮาสรุปก็คืออโหสิกรรม ถ้าเฮาอภัยแล้วจิตใจ๋ของเฮานั้นก็จะมีแต่ความเบาสบายเกิดขึ้น บ่ได้มีความพะวะพะวงใดๆ ตังสิ้น บางท่านบางคนนั้นเป๋นเรื่องในอดีต อาจจะเอามาโกรธแค้นกั๋น บ่ตั๊กบ่ทอกั๋นเกิดขึ้น และเฮามองย้อนไปว่า เมื่อเฮาหันและเป๋นศัตรูกั๋นเกิดขึ้น แต่ในก่อนตี้เฮาจะผิดจะเถียงกั๋น เฮายังมีความรัก ความใคร่พึงพอใจ๋กั๋น ถ้าเฮามาผิดเถียงกั๋น บ่พอหน้ากั๋น มันจะมีความหันแล้ว บางครั้งบางคราว มันก็มีความอึดอัด แต่ถ้าว่าเฮาอภัยหื้อเขา ตั๊กตอไปต๋ามมนุษยสัมพันธ์ ก็คือหมายถึงกับว่า โลกนี้เนี่ย เฮาบ่สามารถตี้จะอยู่คนเดียวได้ เพราะว่ามนุษย์คนเฮานั้นเป๋นสัตว์สังคมนั่นเอง ต่อมาก็คือก๋านตี้เฮาประพฤติศีลประพฤติธรรม ศีลโยมป้อโยมแม่ บางครั้งตุ๊เจ้าก็บ่เข้าใจ๋ว่า ในก๋าน ศาสนพิธี บางครั้งคนเฮาก็ฮับศีลเป๋นพิธี แต่เวลาป๊นก๋านป๊นงาน หรือว่ามาวัดมาวา เอาศีลคืนหื้อตุ๊เจ้า คืนหื้อเก่าวัดไปเหีย แล้วหายไปต๋ามสุญญากาศ ไปต๋ามลมกระแสไปเหีย นี่ก็เป๋นสิ่งตี้คนเฮานั้นบางครั้งบางคราวก็เป๋นสิ่งตี้เฮาจะหันได้ว่าฮับศีลเป๋นพิธี แต่ถ้าว่าเฮาเป๋นผู้มีศีล อย่างน้อยก็มีขอสักสามข้อ สองข้อ สี่ข้อ ห้าข้อก็ได้ยิ่งดี และเฮาขอลองสังเกตแห่งความเปลี่ยนแปลงในชีวิตต๋นตั๋วของเฮา ก็ถือว่าเฮานั้นก็จะมีความสุขและมีความสงบเย็นนั้นเกิดขึ้น ต่อมา ศรัทธาญาติโยมตังหลาย เฮาก็ลองมาหวนกึ๊ดแหมประก๋านนึ่งว่า ในก๋านตี้เฮาประพฤติปฏิบัติธรรมตี้เฮาเรียกว่าภาวนา ภาวนานั้นมันก็ก่อหื้อเกิดแห่งความเข้าใจ๋ในจิตใจ๋ของต๋นตั๋วของเฮา และเฮาเข้าใจ๋ในกฎของพระไตรลักษณ์ เป๋นสิ่งตี้คนเฮานั้นควรจะกระทำครั้งนึ่งในชีวิตของเฮานั้นก็ว่าได้ ถ้าเฮาเกิดมาแล้ว เฮาบ่เกยตี้ทำบุญสุนทาน บ่เกยวัด บ่เกยวา บ่จ้วยเหลือคนอื่น เกิดมา 100 ปี๋ ก็ถือว่าเสียประโยชน์ไปเปล่าๆ ตี้เกิดมาเป๋นผู้คนเฮานั้นเอง โยมพ่อโยมแม่ สิ่งเหล่านี้ก็เป๋นสิ่งตี้โยมพ่อโยมแม่นั้นก็คงพิจารณากั๋นไป แม่นผู้คนเฮาตังหลาย ตี้เกิดมาบนโลกใบนี้ ย่อมมีปัญหาหลากหลายเรื่องราวต่างๆ ตี้มันเข้ามาในชีวิตในจิตของคนเฮา แต่สิ่งตี้คนเฮานั้นจะหันได้ว่าบางคนมีภาระ บางคนนั้นมีความเครียด มีปัญหาเรื่องราวต่างๆ มีทั้งดีและบ่ดีมาปะปนกั๋นไป แต่ถ้าเฮาลองศึกษาดูดีๆ ว่า สิ่งเหล่านี้ใผเป๋นผู้กระทำหื้อเฮา ก็คือบ่มีใผผู้กระทำหื้อเฮา เฮาต่างหากเป๋นผู้กระทำนั้นเอง จะสุขจะทุกข์ก็ต๋าม มันก็ขึ้นอยู่ตี้ก๋านกระทำของบุคคลเฮา เฮาเป๋นผู้วิ่งหามัน อะหยังวิ่งหามันก็คือจิตใจ๋ของเฮานั้นเอง โยมป้อโยมแม่ และเกิดแห่งความยึดมั่นถือมั่น เรียกว่าอุปาทาน เมื่อเฮามีกำว่าอุปาทานยึดมั่นถือมั่น ปัญหาต่างๆ หลากหลายเรื่องราวเฮาบ่ยอมป่อยบ่ยอมวาง มันก็มีความหนัก ความเครียด เหมือนกับอุปมาเหมือนดั่งเฮาได้เทินก้อนหิน หรือว่ามีอย่างใดอย่างนึ่ง เหมือนกับอุบาสกคนนึ่ง ศรัทธาญาติโยมตังหลาย มีปัญหาหนักอกหนักใจ๋ก็ได้ร่นไปหาพระสงฆ์องค์ข้าเจ้าตี้วัดเพื่อตี้จะไปปรึกษาตางจิตใจ๋ มีพระสงฆ์องค์ข้าเจ้าครูบาอาจ๋ารย์ต้านนึ่ง เปิ้นก็ได้อู้จ๋าไว้ และเป๋นคนตี้จะต้องสอนโดยวิธีธรรมและปฏิบัติ เถิงจะมีความเข้าใจ๋กับบุคคลนั้น แกก็ได้บ่นว่ามีความหนักอกหนักใจ๋เรื่องทรัพย์สินเงินทอง หนักอกหนักใจ๋เรื่องลูกเรื่องเต้า ไหนป้อจะป่วย แม่ก็เป๋นเบาหวาน อ้างสะปะสะปัน อู้จ๋าสะปะสะปันเกิดขึ้น อาจ๋ารย์คนนี้ก็บอกว่า โอ้ ปัญหาใหญ่หลวงเนาะ มีความหนักเกิดมา มีปัญหาใหญ่หลวงหนักอกหนักใจ๋มาก อาจ๋ารย์คนนี้ก็ได้เอาม้วนกระดาษ A4 หรือว่าม้วนกระดาษ A4 หื้อกับผู้คนนี้ได้ถือไว้ในก๋านท่าตี้ยกของไว้อยู่เทินอยู่บนบ่า วันเวลาผ่านไปประมาณสัก 2-3 ชั่วโมง และอาจ๋ารย์เปิ้นได้เสร็จภารกิจแล้วก็ได้ปิ๊กมา ก็ได้ถามว่า เป๋นอย่างไรพ่อง บุคคลคนนั้นก็บอกว่า ทั้งหนักทั้งเหนื่อย อาจ๋ารย์ก็ได้บอกว่า ถ้าหนักเหนื่อยก็เอาวางก่ะ ป่อยวาง เอาวางเสีย คนนี้ก็ได้เอาวาง แล้วก็ได้อู้จ๋าต่อไปว่า โอ้ วางแล้วร่างกายของเฮาสบาย ภาระหนักหนาทางด้านจิตใจ๋ของเฮาก็ต๋าม ก๋านตี้เฮาจะว่าทุกสิ่งทุกอย่างเป๋น 100% ดั่งใจ๋ตี้เฮาปรารถนา คนเฮาบ่มีตี้จะได้ 100% ไปทุกสิ่งทุกอย่าง และก็เป๋นสิ่งตี้บางครั้งบางคราว สิ่งตี้เฮาปรารถนา ถ้าเฮามาบ่สมหวัง ถ้ามันสมหวังแล้วเฮาจะเอาของสิ่งเหล่านั้นไปก๋องไว้ตี้ไหน ตลอดจ๋นเถิงปัญหาโรคภัยไข้เจ็บต่างๆ นานาตี้เป๋นภาระ ถ้าเฮาวางเสียพ่อง เฮาบ่ยึดมั่นเสียพ่อง และเฮาศึกษามัน ป่อยไปต๋ามกาลเวลาของมันแล้ว ก็จะทำหื้อจิตใจ๋ของเฮานั้นเบาสบายจริงหรือไม่ อุบาสกคนนี้ก็ได้บอกว่า จริงขอรับ นี่ศรัทธาญาติโยมตังหลาย ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า เรื่องหลากหลายเรื่องราวต่างๆ ตี้เข้ามาในชีวิตของคนเฮา ถ้าคนเฮามีชีวิต นึ่งมันสมอง นึ่งร่างก๋าย เฮายังสามารถตี้จะเดินต่อไปได้ เฮาอย่าย่อท้อ ถ้าว่าเหตุก๋ารณ์เหล่านี้เฮาหันแล้วมันเหนื่อยมันหนา เฮาก็พักสักระยะนึ่ง หื้อเฮานั้นมีสติ เมื่อเฮามีสติ เฮามีพลัง เฮาก็จะต้องเดินต่อ หนตางมันบ่มีตางตัน หนตางของชีวิตมันมีตางเดินอยู่เสมอ แต่เฮาเมาหลงนั้นไปเอง บางครั้งบางคราวเฮาโต้ษตั๋วเก่าเอง โยมป้อโยมแม่ ถ้าเฮาซ้ำเติมโต้ษตั๋วเก่า เฮาก็ยิ่งมีความทุกข์ ยิ่งมีความทรมาน ยิ่งมีความเครียด โรคร่างกายนี้บ่สำคัญเท่ากับโรคแห่งจิตแห่งใจ๋ โรคจิตโรคใจ๋ก็คือโรคแห่งกำว่าวิตกกังวล เกิดความกั๋ว ตลอดจ๋นเถิงโรคตี้มันเป๋นกิเลสตัณหา มีจิตใจ๋ตี้เป๋นโรค มีความโลภมากเกินไป มีโทสะเป๋นเจ้าบ้านมากเกินไป ก็จะทำหื้อเฮานั้นขาดเกิดขาดความสติ และตลอดจ๋นเถิงเป๋นสิ่งตี้เฮาจะหันได้ว่าโรคแห่งความเครียด บ่ได้ดั่งใจ๋ บ่สมใจ๋หยังสักอย่าง ถ้าเฮาเกิดความเครียด โต้ษหั้นนี่ไปต่างๆ นานา แล้วก็นอนบ่หลับ โยมป้อโยมแม่ ธรรมขององค์สมเด็จพระผู้มีพระภาคเจ้า เป๋นตี้พึ่งทางด้านจิตใจ๋ของผู้คนเฮา อย่าเข้าใจ๋ว่าพระพุทธศาสนาสอนในเรื่องอิทธิฤทธิ์ นั้นบ่ถูกต้อง พระพุทธศาสนาสอนเรื่องความจริงอย่างมีเหตุและมีผล สอนในเรื่องแห่งสัจธรรม และผู้คนเฮานั้น ถ้าเฮาหันแล้วเฮาศึกษา เถิงจะหลักธรรมเป๋นทวนกระแสก็ต๋าม เมื่อเฮาเดินทวนกระแสน้ำ ด้วยพละก๋ำลังตี้ความแข็งแกร่ง เฮาก็จะย่อมไปเถิงเป้าหมายนั้นได้ แต่ถ้าว่าเฮาอ่อนแอ มีความท้อถอย เฮาบ่เดินทวนกระแส น้ำก็ต้องพัดพาเฮาไปสู่ตี้ต่ำ และทำหื้อเฮานั้นพลาดโอกาสในความเป๋นมนุษย์ครั้งนึ่ง ตี้เฮาบ่ได้สั่งสมบุญกุศล วันนี้ก็เอาไว้เพียงเต้าอี้เนาะ โยมป้อโยมแม่ วันพูกเฮาก็มาอยู่กั๋นแหม อย่างกับตุ๊เจ้ามีความฮักในก๋านตี้เผยแผ่ โยมป้อโยมแม่ บ่นักบ่หนา มีเวลาบ่เกยขาด โยมป้อโยมแม่ ก็เป๋นสิ่งตี้แท้งแท้และแน่นอน เอาละ วันนี้ ปอสมน้ำสมเนื้อ หื้อเดินตางมัชฌิมปฏิปทา ปอหายปอดีหอมปากหอมคอเนาะ อ้าว โทรเข้ามาได้ 063 163 9950 เจริญพรแม่ประกายพฤกษ์ โอ้ เจริญพร ไหว้สาเจ้า เจริญพรแม่ประกายพฤกษ์ ตะคืนแม่นอนหลับ นอนฟังหลับไปเหีย ก่ำลังตื่นมาได้ยินต้านฮ้อง ป้อหนาน ป้อหนาน ป้อหนานเนี่ย อ๋อ เลยได้ฟังป้อหนานกับวันนี้สนทนาธรรมกั๋นอยู่เจ้า เจ้า เจ้า ตะคืนนี้นะ เจ้า มีก๋ำลังใจ๋นะเจ้า เจ้า เป๋นหยังแม่ เจ้า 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 รักษาสุขภาพโตยเนาะ อ้าว โทรเข้ามา ใผจะโทรถามไถ่ปรึกษา อู้จ๋ากั๋นก็ได้ โยมป้อโยมแม่เนาะ บางสิ่งบางอย่างคนเฮานั้นกึ๊ดบ่ออก บอกบ่ถูก มืดตึ๊กมืดตื้อ ถ้าเฮาได้อู้ได้จ๋า มันก็มีตางออกเหมือนกั๋นเนาะ 063 163 9950 ตลอดจ๋นเถิงปี้น้องคลื่นสีขาว ตี้ฮับฟังต่างๆ อำเภอต่างจังหวัดก็ต๋าม ถ้าว่าเปิ้นเปิดอยู่ ก็ขออนุโมทนาขอบคุณในความเมตตาธรรม ของต้านอาจ๋ารย์พระครูอภิวัฒน์ วัฒนวิกรมเนาะ หรืออาจ๋ารย์บรรยง เจริญพร เจ้า ไหว้สาเจ้า ต้านพระครู เจ้าแม่ แม่ฟังอยู่เนาะ เจ้า ฟังอยู่เจ้า เจ้า ฟังแล้ว มีหยังสนทนาตุ๊เจ้าพ่องฮะ เนี่ยก็เข้าไปตวยฟังไปตวยเจ้า พระคุณเจ้า โอ้ เจ้า เจ้า เนี่ยกิ๋นอะหยังเมื่อแลงเนี่ย แกงผัก แกงผักอันนี้ ยอดอ่อนก้อง ยอดผักแขก อ๋อ นี่เจ้า ดี แกงผักรวมเนาะ เจ้า บ้านเฮาว่าแกงผักแกงแคอี้เนาะ เจ้า เจ้า ดีละแม่ ใช่ แกงแคบกอะ เออ แกงแคบก เอาละแม่ กิ๋นมันแล้ว เจ้า ข้าไปเหีย เจ้า โอ้ ดี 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 เจ้า บุญรักษาเด้อแม่ 063 163 9950 เจริญพร นมัสการเจ้า จากหลังกาดแม่สาว อำเภอแม่อายเจ้า เจ้า ติดต๋ามฮับฟังต๋อนนี้ตางฝั่งหนาวแล้วเนาะ เจ้า ฟังตลอดเจ้า อ๋อ ศีลวันนี้ยังบ่เสียสักข้อเตื้อนึ่ง เจ้า บ่ใจ้ว่าตางแม่อายนี่ เออ ตางฝั่งนี่หนาวแล้วเนาะ หนาวแล้วเจ้า เจ้า ทอดวันนี้หนาวขนาด เจ้า เจ้า ใส่เสื้อหมูกี่จั๊นมาเลยวันนี้นะ โอ้ เจ้า อั้นก็ได้ดังไฟแล้วกะแม่ บ่ได้ดังเตื้อ ตึงหัวหิงไฟอะ คนเฒ่าต๋ายตรงอื่นได้หิงอยู่ อ๋อ เนี่ยแม่บ่หิงไฟล่ะ เออ บ่หิงเจ้า มันแจ้งยาม อ๋อ มันแจ้งยาม ก็นึกว่ากั๋วก๋างเหลืองอี้นะ เออ ใจ้ ฟังอยู่นะเจ้า หื้อก๋ำลังใจ๋นะเจ้า เจ้า นมัสก๋านเจ้า เจ้า บุญรักษาเด้อ อู้เล่นกั๋นไปเนาะ อ้าว โทรเข้ามาได้ 063 163 9950 063 163 9950 อู้ไปอู้มา ตี้สำคัญตี้สุดในก๋านดำรงจีวิตเนี่ย โยมป้อโยมแม่ ก๋ำลังใจ๋ ก๋ำลังใจ๋นี่เป๋นยาขนานเอกตี้สุดในจีวิตนะ ถ้าโยมป้อโยมแม่บ่โทรมา ก๋ำลังใจ๋ก็เหมือนกับว่าตุ๊เจ้าอู้คนเดียว เกือบชั่วโมงนี่เนาะ โอ้ ถ้ามีศรัทธาญาติโยมโทรมา ม่วนเนาะ มีก๋ำลังอกก๋ำลังใจ๋เหมือนกั๋น ไหว้สาครับ หลวงพ่อกิต นมัสการครับ ฮัลโหล นมัสการครับ เมื่อคืนนี้ตี 5 ทุ่มโทรไม่ทัน เดี๋ยวแม่ เมื่อคืนก็ออก 5 ทุ่ม 4 ทุ่มเหรอ อะไร หลวงตา เมื่อคืนอาจารย์ออก 4 ทุ่มเหรอ เออ เมื่อคืนแล้วจ้ะ อ๋อ ฉันฟังดูว่าน่าจะใช่นะ พอดีเปิดใกล้จะจบแล้วอะ จ้า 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 ครับ พอใกล้ 6 ทุ่มพอดี จ้า ใกล้ 5 ทุ่ม 5 ทุ่มจบ จ้า ขอบคุณ นมัสการครับ ฟังอยู่ จ้า ขอบคุณตี้ติดต๋ามรับฟังอยู่เนาะ จ้า อ้าว โทรเข้ามาได้เด้อ โอ้ หลายสายเนาะ 063 163 9950 โยมป้อโยมแม่เฮาก็ลองผ่อเฮาเยียะอะหยังเต๊อะ ถ้าว่ามีคนหื้อก๋ำลังใจ๋ บางท่านว่า โอ้ ดีก้า ดีก้า ทำอย่างอี้ดีก้า โอ้ มันมีความจื้นอกจื้นใจ๋ ถ้าเฮาทำอะหยังมีคนขัดขวาง ใผบอกเยียะอย่างอี้ นี่ผ่อป้อขี้นี้ เอาขี้ฝอยไปคีบหม้อแก๋งตกเป๊ะ ปั่น นี่ผ่อป้อขี้ยำ ขนาดป้อขี้บ่ได้กิ๋น นี่เปิ้นฮ้องว่าลวกคนเดียว เอาง่าวหื้อเปิ้นไป คนเฮาก็ปั่นกั๋นลวกพ่อง ง่าวพ่อง หื้อโยมป้อโยมแม่เนาะ อันนี้เฮาก็อู้กั๋นไป โทรเข้ามาได้เด้อ เจริญพร เจ้า เจ้าแม่ แม่ฟัง ทุกวันนะ เจ้า ดี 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 แม่ฟังตี้ไหน อยู่ตางใด แม่อยู่ยางเนิ้งสระปีนะ เจ้า โอ้ ปี้น้องตางยางเนิ้งสระปีนี่ ตางป้อหนานสายัณนี่นักฟังนักเนาะ แม่นอนฟังเจ้า เจ้า ดีละ แม่ หยังก่อแม่ หนาวแล้วเหรอ แม่ก็เย็นแล้ว แม่บ่ค่อยสบายเต้าใดวันเนี้ย อ๋อ เจ้า ระวัง เจ้า สร้างความอบอุ่นหื้อร่างก๋ายดีๆ เด้อแม่เด้อ เจ้า เพราะแม่เป๋นไทรอยด์อะ อ๋อ แม่ เป๋นเนี่ย เป๋นตังปอดเลยอะ โอ้ โอ้ เป๋นหลายอย่าง แม่จะฟ้าวไปเป๋นอะหยัง ไทรอยด์กับเนี่ย นั่นแม่ว่า เออ แม่เป๋นไทรอยด์นี่มันเมินแล้วเจ้าต้าน โอ้ เป๋นโรคก๋ำเนาะ แม่ก็ชอบฟัง แม่ชอบฟังต้านเจ้า เจ้า เจ้า แม่ฟังแล้วแม่มีความสุขใจ๋อะ จ้า ดีละ แม่ขอเป๋นก๋ำลังใจ๋ สร้างความอบอุ่น ขอบุญรักษาเด้อ เจ้า เจ้า ดีละ ดีละ เจ้า เจ้า บ่ต้องไปกึ๊ดมัน โรคภัยไข้เจ็บแม่ เจ้า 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 บุญรักษาเด้อ ไหว้สาเจ้า ต้านอยู่อันจัดรายก๋านไปเมินๆ นะเจ้า เจ้าแม่ เจ้า บุญรักษาเจ้า อ้าว โทรเข้ามาได้ 063 163 9950 063 163 9950 063 163 9950 โอ้ เถิงว่าช่วง ช่วงหน้าหนาวนี่ตะวันลับขอบฟ้าเวยเนาะ แล้วเฮาก็นอนพักผ่อนกั๋นเจ้า หลับอิ่มหลับเต๋ม หน้าหนาวเป๋นหน้าตี้คนเฮาต้องก๋าน แต่ถ้าว่าหนาวจัดนี่ก็บ่ค่อยดีเหมือนกั๋นเน่อ เย็นสะปะสะปัน หน้าหนาวคนตี้เป๋นโรคตางกระดูกบ่ต้องก๋านเนาะ มันก็มีนานาสาระ ต้องก๋านและบ่ต้องก๋าน มันมีหลายอย่าง แต่ทุกสิ่งทุกอย่างเฮาบ่สามารถจะบังคับบัญชามันได้เนาะ เจริญพร ต้านเจ้า เจ้าแม่ เจ้า แม่ฟังตึงวันน่ะ เออ ดีแล้วแม่ เข้าตี้นอนแล้วเนี่ย กิ๋นข้าวละ โอ้ ดีแล้วแม่ หนาวเจ้า หนาวเย็นเนาะแม่เนาะ หนาวมันเย็น วันนี้เสื้อยาว ผ้าคอยาว ตึงบ่ได้แก้ได้ถ่าย เออ น่ะ นุ่งเสื้อยาวนอน นุ่งเสื้อยาวนอน เฒ่าแก่มาเลือดลมมันบ่ค่อยดีเนาะแม่เนาะ เจ้า ก่ำลัง 79 อยู่นะ โอ้ 79 บ่ได้แม่ เป๋นหยัง เป๋นหยัง 79 อยู่ จากแม่แหลงเจ้า แม่อยู่ไหน แม่อยู่แม่แหลงอะ แม่แหลง อำเภอแม่อาย ตำบลแม่อาย โอ้ เจ้า เจ้า จังหวัดเจียงใหม่ โอ้ จังหวัดเจียงใหม่เนาะ ฟังตึงวัน เมื่อคืนก็ฟัง เมื่อเจ๊าก็ฟัง เมื่อเจ๊าก็ไหว้พระสวดมนต์ ดีละ เปิ้น จิตใจ๋เฮาเป๋นธรรมะ จิตใจ๋เฮาจะผูกพันหลักคำสอนของพุทธเจ้าเนาะ เจ้า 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 อยู่กับวัดก็อยู่ บ่ได้ไปวัดก็อยู่บ้าน ฟังเทศน์ฟังธรรม เนี่ย แก่แม่ เจ้า รักษากิ๋นตานไปนะแม่เนาะ เจ้า นมัสก๋านเจ้า เจ้า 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 สาธุ สาธุ รักษาตั๋วไปตี้โลกนะ บ่กลัวบ่ได้ออกไปไหนอะ เออ นั่นน่ะ ดีแล้วแม่ เจ้า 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 บุญรักษาเด้อ เจ้า สาธุ ผมพอตวบหลายๆ เนาะ เอ้า ใผจะโทรมาแหม ขอแหมสักสองสาย เดี๋ยวจะหื้อป้อหนานสายัณห์ติดทะ ปิดท้ายเนาะ 0631639950 0631639950 หน้าหนาวมันดีอย่าง ได้กิ๋นกระด้างนะ ตางปี้น้องเมืองฝางนี่ เปิ้น แต่ก่อนเปิ้นว่า ปี้น้องเมืองฝางนี่ต้องเตรียมสิ่วเวลากิ๋นแก๋งกระด้างอีกอะ อู้เล่นบ่ได้เด้อ เจริญพร ครับ กราบไหว้สาบารมีธรรมต้านเจ้า ด้วยความเคารพยิ่งครับ เจ้า ต้านเจ้า มันหนาว มันก็มีดี มันก็ตึงมีเสีย ต้านเจ้า ทุกสิ่งทุกอย่างมันเป๋นของคู่กั๋น เพราะนั้น บนโลกใบนี้ ครับ อินดูป้อก๊าไอติม ต้านพระคุณเจ้า บ่ได้ขายไอติม ว่าก๊าน้ำแข็งเนาะ ป้อก๊าน้ำแข็งก็บ่ได้ขาย ขาย โอ้ ขายบ่นักเนาะ มันขายบ่นักเนาะต้านเจ้าเนาะ แม่นละ โอ้ ทุกอย่างอย่างต้านเจ้าว่ามันจึงมีดีมีเสียต้านเจ้าเนาะ เจ้า ตี้ต้านเจ้าได้เทศนาปรารภ ได้อธิบายเถิงเรื่องความต๋าย โอ้ มันก็มีดีนะต้านพระคุณเจ้า เจ้า มันมีความยุติธรรมเนาะต้านเจ้าเนาะ เจ้า แม่น และแหมอย่างนึ่ง ถ้ามาว่าคนบ่ต๋ายนะต้านเจ้า มันจะบ่มีตี้อยู่ต้านพระคุณเจ้า มันจะเต๋มบ้านเต๋มเมือง อู้เถิงครอบครัวเนาะ อันนี้ก็ป้ออุ๊ยแม่หม่อน อันนี้ก็ป้อของป้ออุ๊ยแม่หม่อน แล้วเฮาจะไปอยู่ตางใดไหนเนาะ เปิ้นจะฮ้องอะหยัง กึ๊ดไป เปิ้นจะฮ้องว่าหยัง กึ๊ดไปมันก็เป๋นสัจธรรมธรรมชาตินะ มัน เจ้า เถิงแม้มันจะมาเถิงตั๋วเฮา แต่เฮาก็ทำใจ๋ได้ เพราะมันเป๋นเรื่องของธรรมชาติเนาะต้านเจ้าเนาะ มันก็ไป ถ้าเปิ้นฮ้องว่า ถ้าผู้คนเฮา ตี้เฮามีความกั๋วเรื่องความต๋าย ครับ ถ้าเฮาบ่ทำจิตใจ๋หื้อเกิดแห่งความคุ้นเคย เปิ้นฮ้องว่า ถ้าเฮาพิจารณาสักวันนึ่ง เฮาก็ต้องต๋ายแน่ ร่างก๋ายสังขารนี้ก็บ่ใจ้ของเฮา เฮาบ่ควรตี้จะไปยึดมั่นถือมั่นกับร่างก๋ายสังขารนี้ ครับ ถ้าเฮาพิจารณาอย่างนี้ไปอยู่เสมอๆ ว่าร่างก๋ายของเฮานี้ก็บ่ใจ้ของเฮา มันจะคลายแห่งความยึดมั่นถือมั่นลงไป และก็จะทำหื้อเฮานั้นบ่หลงต๋าย เมื่อเถิงเวลานั้นมาเถิง เฮาบ่ยึดมั่นถือมั่นเนาะ ต้านเจ้าเนาะ เจ้า แต่ถ้าว่าคนเฮาบ่พิจารณาเนี่ย บางครั้งบางคราวเนี่ย เมื่อเวลาเฮาจะหมดลมหายใจ๋ ต๋ายยากต๋ายเย็นอย่างนี้ ก็เพราะว่าความเป๋นห่วง ยึดมั่น ยึดมั่นในร่างก๋ายสังขาร ยึดมั่นถือมั่น เนาะ เนี่ย ก็เฮามากึ๊ดเถิงภาพเฮาเป๋นละอ่อนน่ะ มันเหมือนเฮาต๋ายไปแล้วต้านเจ้า มันบ่มี เฮาเป๋น อย่างเฮาอายุบ่าเดี่ยว อายุเฮานักแล้วเนาะ ก็ใก้จะต๋าย เฮามานึกเถิงภาพตี้เฮาเป๋นละอ่อนน้อยๆ น่ะ เฮาว่า โอ้ มันบ่น่าจะเป๋นเฮาสักหน่อย มันเป๋นคนละเรื่องละอย่างเลย มันก็เหมือนเฮาต๋ายไปแล้วนะต้านเจ้าเนาะ ทำไมกำว่าต๋าย มันเป๋นสมมุติสัจจะเนาะ ครับ ถ้าเฮามาเข้าใจ๋ว่า วิถีชีวิตตี้มันเป๋นอมตะก็คือดวงจิตของเฮา ตี้บ่มีกำว่าวันต๋าย ไม่ต้องเปลี่ยนสภาพเป๋นอย่างอื่นเนาะต้านเจ้าเนาะ มันแปรเปลี่ยนไปบ่ได้ เพราะนั้น กำว่าต๋ายในตี้นี้เป๋นเพียงแค่สมมุติสัจจะ แท้ตี้จริงแล้วจิตใจ๋เฮาบ่มีกำว่าวันต๋าย บางคนก็ว่า อะหยังตุ๊เจ้าอู้งงเนี่ยเนาะ ก็หมายถึงว่าเฮามาอาศัยร่างก๋ายสังขาร ครับ นี้ตี้เกิดมาเป๋นมนุษย์เนี่ย ตี้เฮาเรียกว่ามนุษย์เนาะ มันก็เพราะว่า อาศัยร่างก๋ายสังขาร หื้อเฮาเข้าใจ๋ว่า ร่างก๋ายก็คือร่างก๋าย จิตใจ๋ก็คือจิตใจ๋ อันตั๋ว แยกส่วนกั๋นเนาะ รูปนามเนาะต้านเจ้าเนาะ เจ้า เจ้า ครับ แต่ว่าอัน ถ้าคนเฮามันก็แปลกอะ กั๋วต๋าย แต่บ่กั๋วความชั่วนะต้านเจ้าเนาะ ก็แปลกเหมือนกั๋นนะ เออ แต่ความชั่วบ่กั๋ว กั๋วความต๋าย ก็อย่างอั้น ต๋อนตี้พระพุทธองค์บรรลุเป๋นพระสัมมาสัมโพธิญาณต๋อนแรกเนี่ย ต๋อนแรกก็เปิ้นจะบ่โปรดตะลุสัตว์อะ มันอู้ยาก โอ้โห ถ้าเปิ้นบ่โปรดมนุษย์สัตว์ เวนยสัตว์ตังหลายต้านเจ้า มันจะยิ่งกว่าสัตว์เดรัจฉานอยู่สุมาเต๊อะ มันจะยิ่งกว่าสัตว์เดรัจฉาน มันจะห้ำหั่นกั๋นโดยอำนาจ ใผมีก๋ำลังอำนาจก็อยู่ได้ ใผอ่อนแอก็จะถูกกดข่มขี่นะต้านพระคุณเจ้า มันก็ ถ้าเฮาไปอู้แล้ว เฮาก็ผ่ออย่างกับสารคดีสิงโตเสืออะหยังก็ต๋าม ครับ ไอ้ตั๋วตี้เกยเป๋นหัวหน้าฝูงมาก่อนเนี่ย แล้ว ครับ โดนรุ่นลูกมีพละก๋ำลังมาข่ม ต๋อนสุดท้าย สิงโตเฒ่าก็ต้องอำลาจากไปเนาะ ครับ คนเฮาก็เช่นเดียวกั๋น ถ้าว่าเฮาบ่มีศีลบ่มีธรรม มันก็มีก๋านข่มเหงกั๋น บ่าเดี่ยวเฮาลองสังเกต มันจะเป๋นไปทำนองนั้นนะต้านเจ้า สังเกต มันก็เดียวกั๋นยังตี้นอกรีตนอกรอยนอกศีลธรรมก็ยังมีอยู่นะ ยังมีอยู่ โอ้ มันก็มีนัก มีดีทั้งบ่ดี มันเป๋นของคู่กั๋นนะ ครับ พระพุทธองค์บอกว่าบนโลกใบนี้ทุกสิ่งทุกอย่างเป๋นของคู่กั๋น บ่เป๋นไปทางนั้นด้านเดียว ด้านใดด้านนึ่ง ทุกสิ่งทุกอย่างเป๋นของคู่กั๋น มีคนดีก็ต้องมีคนเลว แล้วแต่เฮาจะนึกได้หันได้เนาะต้านเจ้าเนาะ เจ้า ครับ ขอไหว้สานะครับ ต้านพระคุณเจ้า เจ้า วันนี้ได้ฟังธรรม เจ้า เป๋นมงคลชีวิต ขอกราบแทบไต้ไหว้สาครับ บุญรักษาเด้อ ปู้นน่ะเนาะ เอาละ ตางสถานีบางครั้งเปิ้นจะมีสปอตประชาสัมพันธ์ วันนี้ตุ๊เจ้าก็อำลาไว้เพียงเต้าอี้ก่อนเด้อ โยมป้อโยมแม่ วันพูกเฮาก็มาฟังกั๋นใหม่เนาะ บุญรักษา เจริญพร ตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมเนื้อชาติไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล สงบ